హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో దగ్గుకు సంబంధించిన ఆయుర్వేదిక్ మెడిసిన్స్ని ఇంట్లో ఎలా తయారు చేసుకోవాలో చెప్పబోతున్నాను. తులసి ఇది చాలా ఔషధ గుణాలున్న మొక్క. ప్రతి ఇంట్లో దొరికే మొక్క కూడా. 10 నుండి 15 తులసి ఆకు మొక్కలను తీసుకొని వీటిని పెప్పర్ అంటే మిరియాలు 10 నుండి 15 తీసుకొని ఈ రెండింటిని కలిపి గ్రైండ్ చేసి పాలలో కానీ నీటిలో కానీ కలుపుకొని 3 డేస్ కంటిన్యూయస్గా మార్నింగ్ 2 స్పూన్స్, ఈవినింగ్ 2 స్పూన్స్ తాగినట్టయితే దగ్గు ఇట్టే మాయమైపోతుంది. అదేవిధంగా చాలా ఔషధ గుణాలున్న ఈ తులసితో మరో విధంగా కూడా దగ్గు ఔషధాన్ని తయారు చేయవచ్చు. ఈ తులసికి ఓమాని యాడ్ చేసి దంచి ఆ రసాన్ని 2 to 3 డేస్ ఎర్లీ మార్నింగ్ 2 స్పూన్స్, ఈవినింగ్ 2 స్పూన్స్ తాగినట్టయితే దగ్గు కనుమరుగైపోతుందని చెప్పొచ్చు. ఎలాంటి మెడిసిన్స్ వాడకుండా ఇంట్లోనే ఇలా ప్రిపేర్ చేసుకొని దగ్గును కంట్రోల్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ ద వాచింగ్.